안녕하세요, 맥가이버 TV입니다. 오늘은 제가 그 장작 분리기를 개발한 거를 이제 생산 작업을 들어가려고 오늘 굵기가 지름이 600mm 짜리 관을 지금 2번을 들여봤어요. 지금 들여봤는데 관을 자를 그 공구가 필요해 가지고 그 유광 YK200이라는 그 모델을 급히 지금 구입을 해 가지고 저도 이게 써보지는 않았어요. 그 유광 제품을 제가 자동 절단기, 모형 절단기, 그리고 그 빔 절단기 지금 3종류를 갖고 있거든요. 지금 요번에 파이프 절단기까지 들여왔어요. 그게 이제는 거의 다, 웬만한 건 거의 지금 다 갖고 있는 상태예요, 이제. 그래서 파이프 절단기는 제가 한 번도 사용을 해보지는 않았지만은 원리는 다 똑같아요. 똑같기 때문에 그 구동 방식만 약간 틀릴 뿐이지, 레일을 깔았냐 아니면 체인으로 쓰는 방식이냐 그 차이거든요. 그래서 요거를 오늘 처음 써보려고 지금 박스에서 지금 개봉을 해서 꺼냈거든요. 근데 생각보다는 좀 커요. 등치가 무겁고. 근데 이게 자동 절단기의 금액이 거의 3배 값이에요. 좀 많이 비싸더라고요. 그래서 맨 처음에 저는 이거 물건 받기 전에 왜 이렇게 많이 비쌀까? 뭐 때문에 비쌀까 생각했는데 이 컨트롤 장치들이 또 별도로 그 모형 절단기처럼 들어가더라고요. 컨트롤 장치 이제 조정할 수 있는 유선 장치인데 그 스피드하고 이제 파워 온오프하고 그리고 왼쪽 오른쪽 따로따로 이제 내가 원하는 방향으로 절단할 수 있게끔 그 컨트롤 박스가 이렇게 돼 있고요. 그리고 이제 체인은 지름 60cm 조금 넘게 자를 수 있는 길이 2.4m 짜리가 구성원이 들어있고, 그리고 얘는 컨버터 역할이라고 말해야겠네. 컨버터. 그러니까 다운도란스라고 보시면 돼요. 220V의 전원을 110으로 전환시켜주는 역할을 하는 거거든요. 일단은 제가 그 파이프를 자를 수 있게끔 지금 밖에 세팅을 해놨는데, 일단 이거 옮겨서 한번 장치를 해가지고 한번 절단을 한번 해보겠습니다. 이게 지금 좀 단점이 좀 있는 것 같아요. 단점이. 이게 뭐냐면, 이거를 세팅할 때 이게 이 바퀴도 락이 채워지는 기능이 있으면 좋을 것 같은데 이게 너무 잘 굴르거든요. 이 상태에서 체인을 걸려면은 이거 쉽지 않을 것 같은데. 여기 락장치가 있긴 있는데 이거는 체인 락장치고요. 이거 일단 내려놓고 해야지. 이거 떨어뜨리면 안 돼요. 체인은 옆으로 이게 빠지는 방식으로 돼 있어가지고 지금 막 떨어져요. 또 떨어졌네. 막 떨어져요, 지가. 이게 조금 요런 것도 좀 개선점이 좀 됐으면 좋겠는데 이게 좀 불편한데. 이게 또 방향이 있어요. 체인이 방향이 뒤집히면 안 돼, 이게 또. 저도 이거 오늘 지금 처음 해보는 거라. 체인도 끼는 게 방향이 있네. 양쪽 방향 아무 때나 끼워지는 게 아니라 한쪽 방향 정해져 있어요, 이게. 지금 체인을 어떻게 혼자 한번 이어봤고요. 이제 체인 텐션을 좀 줘야 될 것 같아요. 잡히기 시작한다. 이게 돌면서 미끌리지 않으려면 체인 장력이, 텐션이 좀 있어야 돼. 그래서 이게 스프링이 여기 들어가 있나 보네. 스프링 텐션으로 잡으라고. 근데 이게 장력을 제가 설명서를 안 봐가지고 얼마큼을 당겨야 되는지 모르겠어요. 일단 밑으로 거꾸로 돌 때 이게 슬립을 먹으면 안 될 것 같아서 체인 장력을 조금 쨍쨍하게 주겠습니다. 자, 그리고 이제 장치들을 한번 연결을 해보고요. 이런데 까지지 않게끔 뭔가 좀 다른 소재로 한번 씌워줬으면 좋았을 텐데 이거 금방 까져가지고 금방 이상한 물건 되게 생겼어요. 지금 이게 얇은 철판에다 그냥 도색만 되어 있는 거라 이런 건 좀 보완을 좀 해야 될 것 같은데요. 그 유광 제품들이 전체적으로 그 고이케나 이런 일본 제품보다 물론 약간의 성능 차이나 그 내구성 차이는 있다고 저는 생각하는데 그래도
금액 대비 가성비는 참 좋은 것 같아요. 이거와 함께. 이게 보니까 구멍이 5개짜리가 있고 3개짜리가 있는데 5개짜리는 화구 본체에 들어가고요. 아, 체인 요거 남네. 이게 600mm관 돌리는데 요거 남네. 체인을 좀 아예 3m 정도 주면 좋을 텐데 2,400을 주지 말고 아예 3m를 주면은 추가로 안 사도 되고 웬만한 사이즈는. 아, 이거 여기저기 내동댕이 쳐가지고 칠 금방 까지겠는데. 저는 공구들이 이게 칠이 까지고 막 찌그러지는 거 별로 안 좋아해가지고 항상 처음과 같이, 사람도 처음과 같이 공구도 처음과 같이 깨끗하게 관리 잘하고 보존 잘하고. 공구도 주인이 얼마만큼 관리하고 신경 써주냐에 따라서 수명 차이가 많이 긴 것 같아요. 야, 이거를 여기다 내장을 하자니 이게 더 커지고 무겁고 그렇기 때문에 이걸 따로 분리를 시킨 것 같은데, 아, 또 이렇게 놓고 쓰자니 불편하고. 일단 한번 작동을, 산소하고 그 가스를 연결해야 되거든요. 근데 이게 이따가 이제 산소불이 막 튀길 텐데, 얘는 그래서 제가 그 가스용 카플링을 일제를 썼는데 이게 있어야 돼요. 안 그러면 이거 계속 호수를 막 풀렀다 뺐다 하려면 이게 일이 안 될 것 같아요. 왜냐하면 일반 화구 손토치도 써야 되고 자동 절단기도 써야 되고 하다 보니까, 그래서 이거 부품도 이거 파이프 절단기도 사실 급히 샀거든요. 급히 이번 주 계속 비가 온다 그래가지고 그 전에 빨리 자르려고. 이거는 가는 거는 산소, 굵은 거는 가스예요. 이거는 공용이에요. 어느 기계나 다. 이거 좀 알고 계시면 좋을 것 같아요. 카플링이 굵기가 틀려요. 굵은 거는 가스, 가는 건 산소. 이제 불똥이 있다 튀기기 때문에, 호수는 솔직히 이거 웬만하면 미제 호수 쓰시는 게 좋아요. 국산 호수들은 불똥이 좀만 떨어져 올라앉으면은 바로 타서 빵꾸 나버려요. 한번 좀 돌려보겠습니다. 지금 잘 제대로 되는지 안 되는지, 라인대로 가는지 안 가는지 확인을 해봐야 될 것 같아요. 약간 안 맞네. 삐딱하게 나가네. 삐딱해. 예. 아, 이게 맞춰줘야 되는구나, 이렇게. 약간 안 맞는 거는 사람이 이거로 계속 꾸준하게 임의적으로 맞춰주는 방법도 있거든요. 근데 밑에는 잘 보이지가 않아가지고 쉽지가 않을 것 같아요. 이게 지금 7.9T예요. 7.9T. 0.1mm 빠지는 8T거든요. 지금 이 부분은 완전히 자를 게 아니고 배만 딸 거예요. 배만. 이제 야가 불똥이 얼마만큼 튀겨나가는지 모르겠는데, 일단 하고 높이 조절해주고. 이게 여러분, 화구를 바꾸고 해야 될 것 같아요. 이거는 3번 화구예요. 지금 3번은 두께가, 철 두께가 30에서 40mm까지 자르는 거거든요. 근데 얘는 10mm가 안 돼요. 그 화구를 지금 저는 그냥 2번으로 바꾸겠습니다. 2번으로. 지금 제가 갖고 있는 화구들인데, 이렇게 가만히, 센터 가만히 구멍을 이렇게 보시면은,
구멍이 이렇게 보이시죠? 지금 맨 오른쪽에 있는 게 4번이고 가운데 게 3번. 지금 현재 저기도 3번이 끼워져 있거든요. 그래서 저는 요거 1번으로 그냥 쓰려고 1번. 공통점인 게 요걸 풀러주시면 돼요. 요거를 이렇게 해서 좌측으로 톡. 얘는 자동 절단기하고 요 부분이 좀 약간 틀려요. 파이프 자동 절단기는 직선형 자동 절단. 얘는 여기서 이렇게 오락내락하게 이게 레버가 지금 위치도 틀리고, 지금 철은 얇은데 구멍을 너무 큰 걸 쓰게 되면은 예쁘게 안 잘리고 산소도 많이 잡아먹게 되고, 그리고 불똥도 그만큼 많이 튀기겠죠. 더 넓게 잘리기 때문에 그 넓게 쇠가 날아가는 것만큼 불똥이 이제 쇠가 녹아서 날아가는 거기 때문에 이거 꽉 조여주지 않으면 여기서 가스 새 갖고 불나요. 여기서 불난다고 큰일 나는 건 아닌데, 높이는 이제 원래는 고압을 많이 산소를 많이 초에는 내보내서 쇠를 빨리 녹인 다음에, 원래 자동으로 원래 CNC 같은 경우 그 꼭대기에서 밑에서 이렇게 산소를 많이 배출해 가지고 쇠를 빨리 녹이면서 이게 위로 올라가면서 구멍을 뚫으면서 위로 올라가서 불똥이 들튀기게 하거든요. 그 구멍이 뚫리고 나면 자동으로 이렇게 또 내려가고. 근데 이건 수동형은 그런 거 없어요. 사람이 임의적으로 하셔야 돼요. 공통사항이요. 여기 보면 호수가 빨간색, 검은색, 파란색, 청색이 있는데, 빨간색은 가스, 그리고 검은색은 고압이에요. 쇠를 자를 때 쓴 고압. 그리고 청색은 산소공. 맨 처음에는 이렇게 가스를 먼저 한번 훅 열었다 잠갔다가 다시 살짝 열어서 불을 붙여주고요. 그 다음에 산소를 열어주고요. 맨 처음에는 산소를 더 열어서 빨리 달궈주는 게 좋아요. 이렇게. 속도를 줄인다는 게 거꾸로 속도를 세게 해가지고 이 파이프 절단기가 단점이 있네요. 써보니까 이게 간격을 맞춰줘도 돌 때 간격이 다시 틀어져요. 그게 단점이네. 수동으로 사람이 수시로 그물 라인을 보면서 좌우를 맞춰줘야 돼요. 지금 이게 정밀도가 너무 떨어지네.
지금 제가 지금 파이프를 2개째 지금 절단을 해봤는데요. 절단면은 깨끗하게 잘 나와요. 당연히 산소 절단기고 두께도 뭐 두껍지 않으니까 절단면은 깨끗하게 잘 나오는데, 이게 지금 체인으로 지금 파이프를 한 바퀴 돌아야 되는 거다 보니까 이제 체인 이송 장치를 쓰는데, 이 장력 텐션도 좀 어느 정도 적당히 많이 조여주지 않으면은 이게 옆으로 갔을 때 휙 하고 돌아요. 돌고 있고, 그래서 장력 텐션을 어느 정도 좀 많이 맞춰줘야 되고, 그리고 또 한 가지 그 단점은 간격을 줄자로 다 이 체인 간격을 정확히 맞춰주고 돌려도 5mm에서 많게는 한 6mm까지 이게 오차가 생기네요, 보니까. 그래서 그 2가지 단점이, 이게 제가 사용을 할 줄 몰라서인지 아니면 이 기계의 원래 특성인지 그걸 모르겠어요. 근데 이 기계의 만약에 특성이라 그러면 그거는 제가 봤을 때는 좀 보완을 해야 될 사항인 것 같아요. 아니면은 체인을 이송장치는 체인을 쓰되 이 바퀴 쪽에 그 지름 조절이 가능한 레일을 따로 여기다 깔아서 쓰게 하는 방법은 어떨까, 지금 그 생각도 지금 갑자기 들었거든요. 그 자동 절단기가 이렇게 바퀴에 레일이 달려 있어서 자동 절단기는 오차가 없어요. 그 레일 간격만 맞춰주면 정확하게 잘리거든요, 간격이. 근데 이 체인 방식은 바퀴엔 아무것도 좀 보정장치 레일이 없는 상태에서 체인에만 의지하다 보니까, 체인은 좌우로도 이게 움직이는 유동성이 있는 거기 때문에, 물론 바퀴 4개가 면이 딱 닿으면은 원형 파이가 그대로 그 일직선으로 돌아야 되는 게 기계 구조적으로 맞는데, 실질적으로 써보니까 그렇지가 않아요. 6mm 정도까지 어긋나 버려요. 그러면은 결국 사람이 수동으로 금을 라인을 보면서 계속 맞춰줘야 돼요. 그러면 맞춰준다 해도 자연스럽게 원래대로 동그랗게 자르는 것 같지 않고 면이 조금씩 몇 mm, 2, 3mm씩은 약간 좀 불규칙감이 생길 수가 있거든요. 그래서 정밀도는 좀 많이 떨어지는 것 같습니다. 근데 그런 점은 좀 보완을 해야 될 것 같고, 이 조종장치도 이게 좀 떨어뜨리거나 이런 것도 감안해서 겉에 케이스를 ABS 소재로 해서 한번 이렇게 좀 더 씌워줘서 좀 출고가 됐으면 참 좋을 것 같아요. 그 지금 ABS 소재로 이거를 사출을 해서 이제 씌우는다 해도 단가가 그렇게까지 많이 뭐 더 추가가 되지는 않을 것 같은데, 그런 점들이 좀 아쉬운 것 같아요. 그러니까 저는 오늘 이 영상을 보여드리는 거는 이제 처음 써보기도 하고, 또 한번 써본 거에 대한 그 소감에 관련된 리뷰를 한번 해봐 드리려고 오늘 촬영했던 거고요. 지금까지 말씀드린 대로 그런 단점이 있습니다. 단점이 있고, 장점은 그래도 이 밴드소 같은 거로 자르기에는 사실 파이수가 너무 커요. 지금 600mm까지 들어갈 수 있는 밴드소는 있긴 있지만은 너무 금액이 비싸갖고 웬만한 데서는 그 기계를 구입하기 힘들어요. 근데 그런 거에 비하면은 훨씬 저렴한 금액으로 어느 정도 이제 좋은 가성비를 낼 수 있기 때문에 그 면에서는 괜찮은 것 같아요. 괜찮은 것 같은데, 정밀도가 밴드소 같은 거하고는 아예 비교가 안 되죠. 그 밴드소 같은 경우는 각도만 잘 맞춰 내리면은 1mm 정도 이상 오차가 거의 없어요. 각도만 잘 맞춰 놓으면. 근데 얘는 6mm까지 벗어난다는 거. 그게 한 가지 아쉽지만, 대신에 금액이 싼 그 저렴한 기계로 절단을 할 수 있다는 거. 그거는 장점인 것 같습니다. 자, 오늘 이렇게 여기까지 그 파이프 산소 자동 절단기에 대해서 이제 사용에 관련된 리뷰를 한번 해드려 봤습니다. 이상 맥가이버 TV였습니다. 시청해주신 여러분 감사합니다.